హలో మై డియర్ సబ్స్క్రైబర్స్, ఈరోజు అయితే నేను బిచ్చారెడ్డి స్వీట్ షాప్కి అయితే వచ్చేసాం. ఇక్కడ వచ్చి నేను ఒక కచోరీ అండ్ సమోసా అయితే తీసుకున్నాం. 2 కెచప్స్ అయితే ఆర్డర్తో పాటు ఇచ్చారనమాట. చూడ్డానికి అయితే ఇలా ఉన్నాయి. టేస్ట్ ఎలా ఉంటాయో చూసేద్దాం. సమోసా టేస్ట్ అయితే మిక్చర్తో స్టఫింగ్ అయితే ఉంది. ఫస్ట్ టైం అయితే నేను ఇలాంటి స్టఫింగ్ చూస్తున్నాను. మీరు ఎప్పుడైనా ఇలాంటి సమోసా అయితే టేస్ట్ చేశారా? కామెంట్ చేసేయండి. నెక్స్ట్ వచ్చి కచోరీ టేస్ట్ అయితే చాలా అంటే చాలా ఎమ్మీగా స్పైసీగా బాగుంది. నాకైతే సమోసా కన్నా కచోరీ టేస్టే చాలా బాగా నచ్చింది. వీడియో నచ్చితే సబ్స్క్రైబ్ చేసేయండి.